إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين، وسلم تسليما كثيرا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ދަރުސް އަޑުއެއްސެވުމަށްޓަކާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ތައުޙީދުގެ ތިން ބައި ކުރު ގޮތަކަށް ބަޔާންވެގެން އެދިޔައީ. ދެން އަޅުގަނޑުމެން މި ފަށަނީ ޝިރުކާ ބެހޭ ގޮތުން. އާދެ، ތައުޙީދުގެ ކަލިމަފުޅު އެއީ ލާ އިލާހަ އިއްލައްލާހު. މި ކަލިމަފުޅުގެ ޝަރުޠުތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ޝަރުޠެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބަޔާންކޮށްފަވާނެ، العلم المنافي للجهل. العلم المنافي للجهل. ކަލިމަފުޅުގެ މާނަޔަށް ޖާހިލުވެ ނުހުރެ، ކަލިމަފުޅުގެ މާނަ ރަނގަޅަށް ދެނެގަތުން. ކަލިމަފުޅުގެ މާނަ ދެނެގަތުމުގެ ތެރޭގަ އެބަ އާދޭ ޝިރުކު ދެނެގަތުން ވެސް. އެއީ ކަލިމަފުޅުގެ މި އަންނަނީ ދެ ބައެއް. އެއީ ލާ އިލާހަ އިއްލައްލާހު. އެންމެ ފުރަތަމަ މި އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިލާހުވަންތަކަން ސާބިތު ކުރުން. އެއަށްފަހުގަ އެކަލާނގެ ޒާތުފުޅުން ޝިރުކު ނަފީ ކުރުން. އެ ދެބައި ޖަމާވެގެން ތައުޙީދަށް މިވަނީ. އިލާހުވަންތަކަން ހަމައެކަނި ﷲ އަށް ސާބިތު ކުރުމާ، އެންމެހާ ޝިރުކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅުން ނަފީ ކުރުން. އެއީ ތައުޙީދަކީ. ޝިރުކު އެކަލާނގެ ކިބަފުޅުން ނަފީ ކުރެވޭނީ ޝިރުކު ދެނެގަނެގެން. ޝިރުކު ދެނެގަނެގެން. އެއީ އުޞޫލީ ޤަވާޢިދެއްގަ ވެސް އައިސްފަވޭ، ما لا يتم الواجب إلا به فهو واجب. ވާޖިބު ކަމެއް އެކަމެއްގެ ޒަރީޢާއިން މެނުވީ ޙާޞިލް ނުވާ ކޮންމެ ކަމެއްވެސް ވާޖިބުވާނެ. ވާޖިބު ކަމެއް އެކަމެއްގެ ޒަރީޢާއިން މެނުވީ ޙާޞިލް ނުވާ ކޮންމެ ކަމެއްވެސް ވާޖިބުވާނެ. ތައުޙީދު ދެނެގަތުން އެއީ ވާޖިބެއް. ތައުޙީދު ދެނެގަނެ، އެ ތައުޙީދުގެ މަތީގަ ސާބިތުވުމަކީ ވާޖިބެއް. ތައުޙީދު ދެނެގަނެވެން މި އަންނަނީ ޝިރުކު ދެނެގަނެގެން. އެހެންމަ ޝިރުކު ދެނެގަތުން ވެސް ވާޖިބުވާނެ. އެއީ ތައުޙީދު ދެނެގަތުން ފުރިހަމަވެގެން މި އަންނަނީ ޝިރުކު ދެނެގަނެގެން. ތައުޙީދު ދެނެގަތުމަކީ ވާޖިބެއް. އެމަ ވާޖިބު ކަމެއް އެކަމުގެ ޒަރީޢާއިން މެނުވީ ފުރިހަމަ ނުވާ ކޮންމެ ކަމެއްވެސް ވާޖިބުވާނެ. އެގޮތުން ޝިރުކު ދެނެގަތުން ވެސް ވާޖިބު. ދެން ހަމަ އެފަދައިން އެއްޗެއް އޭގެ އިދިކޮޅު އެއްޗެއް ވާ ކަމުގަ ވާނަމަ، އެ އިދިކޮޅު އެއްޗެއް އަޅުގަނޑުމެން ދެނެގަނެގެން މެނުވީ، އެ އެއްޗެއްގެ ހަގީގަތް ރަނގަޅަކަށް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. މިސާލަކަށް، އަލި، އޭގެ އިދިކޮޅު އެބަވޭ، އެއީ އަނދިރި. އަލީގެ ހަގީގަތް އަޅުގަނޑުމެންނަށް ފުރިހަމައަށް އެނގިގެން ދާނީ، އަނދިރީގެ ހަގީގަތް އަޅުގަނޑުމެންނަށް އެނގިގެން. ހަމަ އެފަދައިން ހޫނު، އޭގެ އިދިކޮޅު އެބައާދޭ ފިނި. އެ ހޫނުގެ ހަގީގަތް އަޅުގަނޑުމެންނަށް ފުރިހަމައަށް އެނގިގެން ދާނީ، އެ ފިނީގެ ހަގީގަތް އަޅުގަނޑުމެންނަށް އެނގިގެން. އެގޮތުން ތައުޙީދުގެ އިދިކޮޅު އެއީ ޝިރުކު. އެހެންމަ ތައުޙީދުގެ ހަގީގަތް އަޅުގަނޑުމެންނަށް ފުރިހަމައަށް އެނގިގެން ދާނީ، ޝިރުކު ވެސް ރަނގަޅަށް ދެނެގަނެގެން. ޝިރުކު އަޅުގަނޑުމެންނަށް އެނގިގެން. އެއީ ޝިރުކުން އެއްކިބާވުން އެއީ ހަގީގަތުގަ ތައުޙީދުގެ މަތީގަ ސާބިތުވުމަކީ. ޝިރުކުން އެއްކިބާވުން. އެހެންކަމުން ޢިލްމުވެރިން ތައުޙީދުގެ ފިލާވަޅުތައް ބަޔާން ކުރައްވާފަ ގިނައިން ހުންނަނީ ޝިރުކުގެ ވާހަކަ ބަޔާން ކުރައްވައިގެން. ތައުޙީދުގެ ފޮތްތަކުގަ ގިނައިން ބަޔާން ކުރެވިފަވެސް ހުންނަނީ ޝިރުކުގެ ވާހަކަތައް. އެއީ ޝިރުކުން އެއްކިބާވުން އެއީ ހަގީގަތުގަ ތައުޙީދަކީ. ޝިރުކުން އެއްކިބާ ނުވެ ތައުޙީދަކަށް ނުވާނެ. ޝިރުކުން އެއްކިބާ ނުވެ ތައުޙީދަކަށް ނުވާނެ. އެ ތައުޙީދުގެ އަހުލުވެރިޔަކަށް ވެގެން މެނުވީ ޤިޔާމަތްދުވަހުގަ ސުވަރުގެއަކަށް ނުވަދެވޭނެ އެއްވެސް މީހަކަށް. ތައުޙީދުގެ މަތީ ހުއްޓަ އޭނާ މަރު އައިސްފި ކަމުގަ ވާނަމަ، އޭނާ ބާއްޖަވެރިކަން ހުރީ، އޭނާ ކާމިޔާބު ހުރީ، އޭނާ ސުވަރުގެ ވަދެވޭނީ. އެމީހެއްގެ މަރު އަންނަ ވަގުތުގަ އޭނާ ޝިރުކުގެ މަތީ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނާއަކަށް ދުވަހަކުވެސް ސުވަރުގެއަކަށް ނުވަދެވޭނެ. އަބަދުގެ އަބަދަށް އޭނާ އޮންނަ ޖެހޭ ނަރަކައަށް. އެމަ ތައުޙީދުގެ އަހުލުވެރިޔަކަށްވުން އެއީ ސުވަރުގެ ވަނުމަށްޓަކާ ޝަރުޠެއް އެއީ. އެހެންކަމުން ތައުޙީދުގެ މަތީގަ ސާބިތުވާން އެބަޖެހޭ އަޅުގަނޑުމެން. ތައުޙީދު ދެނެގަނެގެން ތައުޙީދުގެ މަތީގަ ސާބިތުވެވޭނީ. އެ ތައުޙީދަށް ﷲ ގެ ނަބިއްޔާ 13 އަހަރު ދުވަސް ވަންދެން މައްކާގެ އެ ގޮވާލެއްވީ ތައުޙީދަށް. މީސްތަކުންނަށް އެ ގޮވާލެއްވީ ތައުޙީދަށް. އެމަ ބޮޑު ކަމެއް އެއީ ހަގީގަތުގަ. ބޮޑު ކަމެއް އެއީ، އެ ތައުޙީދަށް ގޮވާލުމުގެ، ތައުޙީދަށް ދަޢުވަތު ދެއްވުމުގެ އެންމެ ގިނަ ދުވަސް އެކަލޭގެފާނު ހޭދަ ކުރެއްވީ، މައްކީ ޙަޔާތް އެއްކޮށް ގާތްގަނޑަކަށް އެކަލޭގެފާނު ހޭދަ ކުރެއްވީ، ތައުޙީދަށް މީސްތަކުންނަށް ގޮވާލެއްވުމުގަ. އެމަ ތައުޙީދުގެ މަތީގަ ސާބިތު ވާން އެބަ ޖެހޭ، ތައުޙީދު ދެނެގަނެގެން ތައުޙީދުގެ މަތީގަ ސާބިތު ވެވޭނީ، ތައުޙީދު އަޅުގަނޑުމެންނަށް އެނގޭނީ ޝިރުކު އެނގިގެން. އެ ޝިރުކު އެނގިގެން މެނުވީ ޝިރުކަކުން އަޅުގަނޑުމެންނަކަށް ސަލާމަތެއް ނުވެވޭނެ. ޝިރުކަކުން އަޅުގަނޑުމެންނަކަށް ސަލާމަތެއް ނުވެވޭނެ، ޝިރުކު އެނގިގެން މެނުވީ. އެހެންވެގެން ޝާޢިރަކު، ޙިކްމަތްތެރި ޝާޢިރަކު ވެސް ވިދާޅުވެފަ ވަނީ، عرفت الشر لا للشر لكن لتوقيه، ومن لم يعرف الخير من الشر يقع فيه. ވިދާޅުވަނީ ތިމަންނަ ނުބައި ކަންތައް ދެނެގަތީމޭ. އެއީ އެކަން ކުރާކަށް ނޫނޭ، އެއީ އެކަމުން ސަލާމަތްވުމަށްޓަކައޭ. އެއީ ނުބައި ކަންތަކުން ހެޔޮ ކަންތައްތައް ދެނެނުގެންފި މީހާ އެ ނުބައި ކަންތައްތަކުގެ ތެރެއަށް ގެނބިގެން ދާނެކަން ކަށަވަރޭ. އެމަ ނުބައި ކަންތައްތައް ދެނެގަންނަން ޖެހޭ. އެކަމު ޙުޒައިފަތުގެފާނު ވިދާޅުވެފަ ވަނީ، މީސްތަކުން ޢާއްމުކޮށް ﷲ ގެ ނަބިއްޔާ ސުވާލުކޮށް އުޅެނީ ހެޔޮ ކަންތައްތަކާ ބެހޭ ގޮތުންނޭ. އެކަމަކު ތިމަންނަ އެކަލޭގެފާނާ ގިނައިން ސުވާލު ކުރައްވަނީ ނުބައި ކަންތައްތަކާ ބެހޭ ގޮތުންނޭ. އެއީ އެކަމުން ސަލާމަތްވުމަށްޓަކައޭ، އެއިން ކަމަކަށް އަރައިގަނެވިދާނެތީއޭ. އެއީ ނުބައި ކަންތައްތައް ނޭނގި ކިހިނެއް އަޅުގަނޑުމެން އެކަމުން ސަލާމަތްވެވޭނީ؟ ޝިރުކުގެ ޢަމަލުތައް، ޝިރުކުގެ ބަސްތައް، ޝިރުކުގެ އިޢުތިޤާދުތައް އަޅުގަނޑުމެންނަށް ނޭނގި ކިހިނެއް އެކަމުން ސަލާމަތްވާނީ؟ ގިނަ ފަހަރަށް މި އޮންނަނީ އޭގެ ތެރެއަށް ވަދެވިފަ. ގިނަ ފަހަރަށް މި އޮންނަނީ އޭގެ ތެރެއަށް ވަދެވިފަ. އަޅުގަނޑުގެ މުޖުތަމަޢު ބޮޑަށް މިއޮތީ ފުރިފަ ޝިރުކުގެ ޢަމަލުތަކުން. މުސްލިމުންނޭ ކިޔާގެން މިހާތަނަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތީ ހަމަ ޝިރުކުގެ ޢަމަލުތަކޭ އޮތީ ގިނައިން. ދީނޭ ކިޔާގެން އަޅުގަނޑުމެންގެ ތެރޭގަ އޭރަކު ނެތް ދަންނަ މީހަކު، އެއްޗެއް ބުނެދޭނެ މީހަކު. އަޅުގަނޑުމެންނަށް ދީން އޭރު އެނގިފަ ހުރީ އެ ބާވަތުގެ ޢަމަލުތައް އެއީ ދީނުގެ ގޮތުގަ އެނގިފަ ހުރީ. ޒިޔާރަތަށް ނަދުރު ބުނުމާ، ފަންޑިތަ ހެދުމާ، ސިހުރު ހެދުމާ، އެ ބާވަތުގެ ކަންތައްތައް އެއީ ދީނުގެ ކަންތައްތައް ކަމުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެނގިފަ މި ހުރީ. ޝިރުކުގެ ޢަމަލުތައް، ޝިރުކުގެ ޚުރާފީ ޢަމަލުތައް، ބިދުޢަވެރި ޢަމަލުތައް އަޅުގަނޑުމެންނަށް އެއީ ރަނގަޅު ހެޔޮ ޢަމަލުތައް ކަމުގަ އެނގިފަ މި ހުރީ މިހާތަނަށް. އެމަ އެ ކަންތައްތައް މަސްހުނިވެފަ މިއޮތީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު. މީސްތަކުންގެ ތެރެއިން ގިނަ ބަޔަކު އެ ކަންތައްތައް ކުރަމުން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަބަރު ވެސް އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވަނީ މާ ކުރީގަ. ﷲ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ މިވަނީ، وما يؤمن أكثرهم بالله إلا وهم مشركون. މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުން ﷲ އަކަށް އީމާނެއް ނުވެތޭ، ޝަރީކު ކުރާ ޙާލުގަ މެނުވީ، ޝިރުކު ކުރާ ޙާލުގަ މެނުވީ. މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުންގެ ޙާލަތު އެތި ބަޔާން ކުރައްވާފަ. މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުން އީމާންވެގެން އެ ތިބީ ޝިރުކު ކުރާ ޙާލުގައޭ. އެމީހުން ޝިރުކުގެ ޢަމަލުތައް އެބަ ކުރަތޭ އެބަ ބައިވަރު. ޝިރުކުގެ ޢަމަލުތައް އެބަ ކުރަތޭ. އެކަމަކު އެ ޝިރުކުގެ ޢަމަލުތައް ކުރާހާ ހިނދަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޢަމަލުތަކެއް ޤަބޫލެއް ނުކުރައްވަވާނެ. ޢަޒާބުން ދިންނެވުން އޮތީ، އަދި ދުނިޔޭގަ ކާމިޔާބު އޮތީ، ހިދާޔަތް ލިބިގެންވާ މީހުންގެ ތެރެއިން ހިމެނިގެން މިދަނީ، ޝިރުކުގެ ޢަމަލުތަކުން މީހާގެ އީމާންކަން ސަލާމަތް ކުރީމަ. އެ ވާހަކަ ﷲ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވަނީ، الذين آمنوا ولم يلبسوا إيمانهم بظلم أولئك لهم الأمن وهم مهتدون. އީމާންވެ އެބައިމީހުންގެ އީމާންކަން ޝިރުކާ މަސްހުނި ނުކުރި މީހުން، އެމީހުންނޭ އެއީ ޤިޔާމަތްދުވަހުގެ ޢަޒާބުން އަމާންކަން ލިބިގެންވާނެ ބަޔަކީ، އަދި ދުނިޔޭގެ ހިދާޔަތް ލިބިގެންވާ މީހުންނަކީ ވެސް ހަމަ އެބައިމީހުންނޭ. އެމަ ޝިރުކުގެ ޢަމަލުތައް މީސްތަކުން ކުރާނެ ވާހަކަ އޮތީ ﷲ ބަޔާންކޮށްދެއްވާފަ، އީމާންކަމާ އެކު ޝިރުކު މަސްހުނި ކުރާނެ ވާހަކަ، ޝިރުކުގެ ޢަމަލުތައް މަސްހުނި ކުރާނެ ވާހަކަ ﷲ އޮތީ ޚަބަރު ދެއްވާފަ. އެމަ އަޅުގަނޑުމެން އެކަމަށް ހުޝިޔާރުވާން ޖެހޭ، ސަމާލުވާން ޖެހޭ ކަމަށް. ޝިރުކުގެ ޢަމަލުތައް ހަމަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ހަމަ ނޭނގި ތިބެ މި ތިބެ ވަދެވެނީ ޝިރުކުގެ ޢަމަލުތަކުގެ ތެރެއަށް. ހެޔޮ ޢަމަލުތަކުގެ ނަމުގަ ގިނަ މީހުން ވަންނަނީ ވެސް. ހެޔޮ ޢަމަލުތަކުގެ ނަމުގަ އެ ޢަމަލުތަކުގެ ތެރެއަށް ވަންނަނީ ވެސް. ޝިރުކުގެ ޢަމަލުތަކުގެ ތެރެއަށް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާއްޞަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން މަޚްލޫޤަކަށް އަނބުރާލުން އެއީ ހަގީގަތުގަ ޝިރުކަކީ. އެއީ ހަގީގަތުގަ ޝިރުކަކީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ އެ ބާވަތުގެ ކަންތައްތައް. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ ކަންތައްތައް ދެނެގަންނަން. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޝިރުކުގެ ތަޢާރަފަށް ދިޔުމުގެ ކުރީގަ، އަދި ޝިރުކުގެ ބައިތަކަށް ދިޔުމުގެ ކުރީގަ، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ބަލާލާނީ ޝިރުކުގެ ނުރައްކާތެރިކަން، ޝިރުކުގެ ނުބައިކަމާ އެކަމުގެ ހުރި ނުރައްކާތެރިކަން. އެއީ ކިހާވަރެއްގެ ފާފައެއްތޯ އެއީ؟ ކިހާވަރެއްގެ ފާފައެއްތޯ؟ ހާދަ ބޮޑު ފާފައެކޭ އެއީ. އެ ފާފައިގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އަންގަވާފަ، އުޑުތައް ފަޅަފަޅައިގެން ދިޔުން ކައިރިވެގެންވޭ. ބިންގަނޑު ފަޅަފަޅައިގެން ދިޔުން ކައިރިވެގެންވޭ. ފަރުބަދަތައް ކުދިކުދިވެގެން ފައިބައިގެން ދިޔުން ކައިރިވެގެންވޭ. އެ ޢަމަލުގެ ސަބަބުން، އެ ޝިރުކުގެ ޢަމަލުގެ ސަބަބުން، ޝިރުކުގެ ބަހަކީ އެއީ، ޝިރުކުގެ ޢަމަލަކީ އެއީ، އެހާ ނުރައްކާތެރި ބަހެއް އެއީ. ﷲ ގެ ޒާތުފުޅާ އެއްގޮތަކަސް އެކަށީގެންވާ ކަމެއް ނޫން އެއީކީ. އެކަލާނގެއާ އެކު ބައިވެރިކުރުން. އެކަލާނގެ ޚާއްޞަ އެއްވެސް ކަމެއްގަ އެކަލާނގެއާ އެކުގަ އެހެން ފަރާތެއް ބައިވެރިކުރުން. އެކަލާނގެއަށްޓަކާ ބުނަންޖެހޭ އެއްވެސް ބަހެއްގަ އެކަލާނގެއާ އެކުގަ އެހެން ފަރާތެއް ބައިވެރިކުރުން. އެކަލާނގެއާ މެދުގަ އަޅުގަނޑުމެން ބަހައްޓަންޖެހޭ ޢަޤީދާގަ، އިޢުތިޤާދުގަ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރިކުރުން. އެއީ އެކަލާނގެ ރުއްސަވާ ކަމެއް ނޫން. އެއީކީ އިންތިހާޔަށް ކޯފާ އިސްވެވޮޑިގަންނަވާ ކަމެއް އެއީ. އެކަލާނގެ ޒާތުފުޅާ އެކަށީގެންވާ ކަމެއް ނޫން. އެއަށްވުރެ މާ މަތިވެރި އިލާހެއް އެއީ. އެއަށްވުރެ މާ މަތިވެރި އިލާހެއް އެއީ. އެ ހުރިހާ ޝިރުކުގެ ޢަމަލުތަކާ، ބަސްތަކާ، އިޢުތިޤާދުތަކުން ހުސް ޠާހިރުވަންތަވެވޮޑިގެންވާ އިލާހެއް އެއީ. އެމާ މި ޝިރުކުގެ ޢަމަލަކީ މީ ވަރަށް ނުރައްކާތެރިކަން ބޮޑު ޢަމަލެއް މީ. ނުރައްކާތެރިކަން ބޮޑުވެގެންވާ ޢަމަލެއް. އެހެންކަމުން މި ނުރައްކާތެރި ޝިރުކުގެ މި ޢަމަލުގެ ނުރައްކާތެރިކަމާ ބެހޭ ގޮތުން މިރޭ އަޅުގަނޑުމެން ކުޑަ ވާހަކަކޮޅެއް ދައްކާލާނީ. އެންމެ ފުރަތަމަ މިއޮތީ ޝިރުކުގެ މި ޢަމަލަކީ މީ އެންމެ ބޮޑުވެގެންވާ ފާފަ. މިއަށްވުރެ ދެން ބޮޑު ފާފައެއް ނެތް. އެންމެ ބޮޑުވެގެންވާ ފާފަ. މާތް ﷲ ރަސޫލު ޢަބްދުﷲ އިބްނު މަސްޢޫދު އެކަލޭގެފާނު ވިދާޅުވަނީ، سألت النبي صلى الله عليه وسلم أي الذنب أعظم عند الله. ތިމަންނަ ސުވާލު ކުރެއްވީމޭ ﷲ ގެ ނަބިއްޔާޔާ، ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ބޮޑުވެގެންވާ ފާފަޔަކީ ކޮބައިތޯ؟ ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ބޮޑުވެގެންވާ ފާފަޔަކީ ކޮބައިތޯ ތިމަންނަ އެކަލޭގެފާނާ ސުވާލު ކުރެއްވީމޭ. އެހިނދު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އެއީ أن تجعل لله ندا وهو خلقك. އެއީ ތިބާ ﷲ އާ އެކުގަ އެހެން ފަރާތެއް ބައިވެރި ކުރުމޭ، އެއީ އެކަލާނގެ ތިބާ ހައްދަވާފަވާ ޙާލުގަ ވެސް. ތިބާ ހެއްދެވީ އެކަލާނގެ. ތިބާ މި ދުނިޔޭގެ ވުޖޫދަށް ގެންނަވާފަ ވަނީ އެކަލާނގެ. ތިބާ އަމިއްލައަކަށް ނޫން މި ދުނިޔޭގެ ވުޖޫދަށް އައިސްފަ ތިވަނީކީ. ﷲ ތިބާ މި ދުނިޔޭގެ ވުޖޫދަށް ގެންނަވާފަ މިވަނީ ތިބާގެ މި ބުރުސޫރަ ރިވެތި ކުރެއްވި ﷲ. ތިބާގެ ހުރިހާ ގުނަވަންތަކެއް ތަރްކީބު ކުރައްވާފަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ޙާލުގަ ވެސް އެކަލާނގެއާ އެއްފަދަ އެހެން ފަރާތެއް ތިބާ ކަނޑައެޅުމޭ އެއީ އެންމެ ބޮޑު ފާފައެއް. އެހާ މަތިވެރި ފަރާތެއް، އެހާ ކުޅަދުންވަންތަވެވޮޑިގެންވާ ފަރާތެއް އެކަލާނގެ މި އިންސާނާ މިހިރީ މި ގޮތަށް ހައްދަވާފަ. ދެން މި އިންސާނާ އެކަށީގެންވޭތަ އެކަލާނގެއާ އެކުގަ އެހެން ފަރާތެއް ބައިވެރި ކުރަން؟ އެކަލާނގެ ކުރައްވާ އެއްވެސް ކަމެއްގަ، ނުވަތަ އެކަލާނގެއަށް ކުރެވޭ އެއްވެސް އަޅުކަމެއްގަ، އެކަލާނގެއާ އެކުގަ އެހެން ފަރާތެއް ބައިވެރި ކުރަން އިންސާނާ އެކަށީގެންވާ ކަމެއްތަ އެއީ؟ އިންސާނާ ހައްދަވާފަ މި ވުޖޫދަށް ގެންނަވާފަ މިހިރީ އެކަލާނގެ ކީއްކުރަން؟ އެއީ ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކައޭ. ޝިރުކުން އެއްކިބާވެ ހުރެ އެކަލާނގެއަށް ހަމައެކަނި އަޅުކަން ކުރުމަށްޓަކާ އިންސާނާ ދުނިޔޭގެ ވުޖޫދަށް ﷲ ގެންނަވާފަ މިވަނީ. އެހެންނޫނީ މި މަޚްލޫޤުން ގެނައުމުގެ ބޭނުމެއް ނެތް. ﷲ މި މަޚްލޫޤުންތައް މި ކައުނުގަ ލައްވާފަ މިވަނީ އެކަލާނގެ މަތިވެރި ކުރުމަށްޓަކާ، އެކަލާނގެ ބޮޑުވަންތަކަން ހާމަކުރެވުމަށްޓަކާ. އެކަލާނގެ މާތްވެގެން މިދަނީ، އެކަލާނގެ ބޮޑުވަންތަކަން ހާމަވެގެން މިދަނީ، އެކަލާނގެ މަޚްލޫޤުންތަކެއް އެކަންތައް ހާމަކުރީމަ، އަޅުވެތިވީމަ އެކަލާނގެއަށް، އެކަލާނގެއަށް އަޅުކަން ކުރީމަ. އެހެންވެގެން ﷲ ކީރިތި ޤުރުއާނުގައި އޮތީ އަންގަވާފަ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ﷲ އިންސާނުން ވެސް ޖިންނީން ވެސް ހައްދަވާފައިވަނީ ހަމައެކަނި ތިމަން ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކައޭ. އަޅުކަން ކުރުމަށްޓަކައި އިންސާނުން ވެސް ޖިންނީން ވެސް ހައްދަވާފައިވަނީ. އެ އަޅުކަމުގެ ސަބަބުން އެކަލާނގެ ބޮޑުވެ މާތްވެގެން އެދަނީ. އެ މަޤްޞަދަށްޓަކާ މިއޮތީ އިންސާނުން ދުނިޔޭގެ ވުޖޫދަށް ގެންނަވާފަ، އިންސާނާ މި ދުނިޔޭގެ ވުޖޫދަށް ގެނައިމަ އިންސާނާ އެކަށީގެން ވޭތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކުގަ އެހެން ފަރާތެއް ބައިވެރި ކުރަން، އަޅުކަން ކުރަން. އެ ފަރާތަށް އެކަންޏެއް ނޫން އަޅުކަން ކުރަންވީ. އެ ފަރާތް މި އިންސާނާ މި ގެނެއްސަ މިހިރީ ދުނިޔޭގެ ވުޖޫދަށް. ހައްދަވާފަ މިވަނީ އެކަލާނގެ. ދެން އެހެން ފަރާތަކަށް އަޅުކަން ކުރަން ޖެހޭތަ؟ ނުވަތަ އެކަލާނގެ ކުރައްވާ އެހެން އެއްވެސް ކަމެއްގަ އެކަލާނގެ އެކުގަ އެހެން ފަރާތެއް ބައިވެރި ކުރަން ޖެހޭތަ؟ އިންސާނާ އެކަށީގެންވާ ކަމެއްތަ އެއީ؟ އެހެންވެގެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، އެންމެ ބޮޑު ފާފަޔަކީ އެއީ، أن تجعل لله ندا وهو خلقك. އެއީ ތިބާ ﷲ އަށް ފަރާތެއް ކަނޑައެޅުމޭ، ބައިވެރިޔަކު ކަނޑައެޅުމޭ ﷲ އަށް، އެއީ ތިބާ ﷲ ހައްދަވާފައިވާ ޙާލުގަވެސް. އެއީ އެންމެ ބޮޑު ފާފަ ކަމުގެ އޮތީ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ. އެއަށްވުރެ ބޮޑު ފާފައެއް ނެތް ދުނިޔޭގަ މީހަކަށް ކުރެވޭނެ. ދުނިޔޭގަ މީހަކަށް ކުރެވޭނެ އެއަށްވުރެ ބޮޑު ފާފައެއް ނެތް، ޝިރުކުގެ ފާފަ ފިޔަވާ. ޝިރުކުގެ ފާފަ އެންމެ ބޮޑު ފާފަ. އެކަމަކު އަޅުގަނޑުމެން ބަލާލާކަށްވެސް ބޭނުމެއް ނޫން އެއީ ކޯޗެއްތޯއެއްވެސް. ކިހިނެއް ކުރާ އެއްޗެއްތޯއެއްވެސް އެއީ. އޭގެ ތެރެއަށް މި ވަދެވެނީ ކިހިނެއްތޯ، ކޮބައިތޯ ޝިރުކުގެ ޢަމަލުތަކަކީ. ބަލާލާކަށްވެސް ބޭނުމެއް ނޫން. މި ތިބޭ ހަމަ ކުރަމުންދަނީ އެ ބަލައެއްވެސް ނުލާ މީ ޝިރުކުގެ ޢަމަލެއްތޯ، މީ ޝިރުކުގެ ބަހެއްތޯ، މީ ޝިރުކުގެ އިޢުތިޤާދެއްތޯ، މީ ހަމަ އެ ކުރަމުން އެ ދަނީ. ﷲ އޮތީ ޚަބަރުވެސް ދެއްވާފަ ކުރިން އެ ބަޔާންވެގެން އެ ދިޔަ އާޔަތްވެސް. ކުރަމުން މިދަނީ. އެހެން ތިއްބަ މަރު އައިސްފި ކަމުގަ ވާނަމަ ދެން ނެތޭ ކާމިޔާބެއް. ދެން ނެތޭ ކާމިޔާބެއް. އަބަދުގެ އަބަދަށް އަލިފާނުގެ ތެރެއަށް ދެން ދާން ޖެހޭ. އެ ޝިރުކުގެ ތެރޭގަ ހުއްޓަ އޭނަ މަރުވެއްޖިއްޔާ. އެހެންމަ އެބަ ޖެހޭ ނޫން އަޅުގަނޑު ސަމާލުވާން ކަމުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. އެމަ އެ ޝިރުކުގެ ކަންތައްތައް އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭނެ. ޝިރުކުގެ ނުރައްކާތެރިކަން އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. ހަމަ އެފަދައިން ޝިރުކުގެ މި ޢަމަލަކީ މީ ހަލާކު ކުރަނިވި ހަތް ފާފާގެ ތެރެއިން ހިމެނޭ ޢަމަލެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަވޭ، ފާފަތަކުގެ ތެރެއިން ޚާއްޞަ ހަތް ފާފައެއް އެއީ ހަލާކު ކުރަނިވި ހަތް ފާފައެއް ގޮތުގަ. މާނަޔަކީ އޭގެ ތެރެއަށް މީހާ ވަދެއްޖިޔާ މީހާގެ ހަލާކޭ އެއީ. މީހާގެ ހަލާކޭ އެއީ ހަލާކު ކުރަނިވި ހަތް ފާފަ. އޭގެ ތެރެއިން ވެސް އެންމެ ފުރަތަމަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ ވަނީ ﷲ އަށް ޝަރީކު ކުރުމޭ، ޝިރުކު ކުރުމޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، اجتنبوا السبع الموبقات. اجتنبوا السبع الموبقات. ތިޔަބައިމީހުން ހަލާކު ކުރަނިވި ހަތް ފާފައިން ދުރުވެ އެއްފަރާތްވާށޭ. ހަލާކު ކުރަނިވި ހަތް ފާފައިން ދުރުވެ އެއްފަރާތްވާށޭ. قالوا يا رسول الله وما هن؟ އަޞްޙާބުބޭކަލުން ދަންނަވަނީ ﷲގެ ރަސޫލާއޭ، ކޮބައިތޯއޭ ހަތް ފާފަޔަކީ؟ ހަލާކު ކުރަނިވި ހަތް ފާފަޔަކީ ކޮބައިތޯއޭ؟ ޙަދީޘްފުޅު ކުރަނީ الشرك بالله. އެންމެ ފުރަތަމަ ވެސް ބަޔާން ކުރައްވަނީ ﷲ އަށް ޝިރުކު ކުރުން. ﷲ އަށް ޝަރީކު ކުރުން. އެންމެ ފުރަތަމަ އެނި ބަޔާން ކުރައްވާފަ. ހަލާކު ކުރަނިވި ހަތް ފާފައިގެ ތެރޭގަ އެންމެ ފުރަތަމަ ބަޔާން ކުރައްވަނީ الشرك بالله، ﷲ އަށް ޝަރީކު ކުރުން. ދެވަނައިގަ ބަޔާން ކުރަނީ السحر، ސިޙުރު ހެދުން. ސިޙުރު ހެދުން. ދެވަނައިގަ ބަޔާން ކުރައްވަނީ ދެން وقتل النفس التي حرم الله إلا بالحق، ﷲ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ނަފްސެއް ޙައްޤަކާ ނުލާ ޤަތުލު ކުރުން. ﷲ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ނަފްސެއް ޙައްޤަކާ ނުލާ ޤަތުލު ކުރުން. ސަބަބަކީ އިންސާނަކީ ﷲ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ނަފްސެއް. ޙުރުމަތްތެރި ކުރައްވާފައިވާ ނަފްސެއް ޙައްޤަކާ ނުލާ އެއްވެސް އިންސާނަކު އަނެއް އިންސާނަކު މަރާލައިގެން ނުވާނެ. ޙައްޤަކާ ނުލައޭ. މިހާރު ޙައްޤަކާ ލައިގެން މި މަރާލެވެނީ ތިން ކަމަކުން. އެއްގޮތަކީ އެއީ ޤިޞާޞްގެ ގޮތުގަ. ޤިޞާޞްގެ ގޮތުގަ މި މަރާލެވެނީ އެއީ ފުރަތަމަ ޙައްޤު. ދެވަނަ ޙައްޤަކީ އެއީ ކާވެންޏެއް ކޮށްފަ ހުރެ ޒިނޭއެއް ކުރުން. އެ ޙާލަތުގަ އޭނާ ރަޖަމް ކުރަން އޮތީ އަންގަވާފަ. އެ މަރާލުން. އޭނާ މަރާލެވޭ އެބަ. ތިންވަނަ ގޮތަކީ އިސްލާމެއްގެ ގޮތުގަ ހުރެފަ، މުސްލިމެއް ގޮތުގަ ހުރެފަ މުރްތައްދުވުން. އެހެން ދީނަކަށް ވަނުން، ދީން ދޫކޮށްލުން. މި ތިން ޙާލަތުގަ ނޫނީ މުސްލިމަކު މަރައެއް ނުލެވޭނެ. މުސްލިމަކު މަރައެއް ނުލެވޭނެ. އެހެންކަމުން އެ ތިންވަނަ ފާފައެއް ގޮތުގަ ބަޔާން ކުރައްވަނީ، وقتل النفس التي حرم الله إلا بالحق، ﷲ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ނަފްސެއް ޙައްޤަކާ ނުލާ ޤަތުލު ކޮށްލުން، މަރާލުން. އެމަ ތިން ޙައްޤު މީނީ، ތިން ގޮތަކުން، ކުރެ ގޮތަކުން ނަފްސެއް މަރާލެވޭ. އެނޫން ގޮތަކަށް މަރާލައިގެން ނުވާނެ، އޭރުން ހަލާކު ކުރަނިވި ހަތް ފާފައިގެ ތެރެއަށް ވަދެގެން ދާނެ. އަނެއް ފާފައެއްގެ ގޮތުގައި ބަޔާން ކުރައްވަނީ، وأكل الربا، ރިބާ ކެއުން. ރިބާ ކެއުން. ދެން މި ބަޔާން ކުރައްވަނީ، وأكل مال اليتيم، ޔަތީމުންގެ މުދާ ކެއުން. ޔަތީމުންގެ މުދާ ކެއުން. ޔަތީމުންނޭ މި ކިޔަނީ ބާލިޣުވުމުގެ ކުރިން ބައްޕަ މަރުވެފައިވާ ކުއްޖާ. ބާލިޣުވުމުގެ ކުރިން ބައްޕަ މަރުވެފައިވާ ކުއްޖާ، އެ ކުއްޖާ ބާލިޣު ވެއްޖައުމަށް ދާންދެން އެ ކުއްޖާގެ ޔަތީމެއް. އެއީ ކުރީ ޒަމާނުގަ ޔަތީމު އެ ކުދިންގެ ބައްޕައިން މަރުވާއިރުގަ ބައްޕައިން އެބަ ދޭ ވަރަށް ގިނަ މުދާ ދޫކޮށްފަ. ވަރަށް ގިނަ މުދާ ދޫކޮށްފަ އެބަ ދޭ. ދެން އެ މުދާތައް އެ ކުއްޖާއަށްތަ ލިބޭނެ؟ ޔަތީމުންގެ މުދަލުގެ ބޭނުމުގަ ވަރަށް ގިނަ މީހުން އެ ކުދިންނާ އެބަ ހަވާލުވޭ، އެ ކުދިންގެ މުދާކޮޅުގެ ބޭނުމުގަ. އެ ކުދިންނާ ހަވާލުވޭ، އެ ކުދިން ބެލުމުގެ ނަމުގަ. އެ ކުދިންނާ ހަވާލުވެފަ ކުދިންގެ މުދާކޮޅު އެބަ ކައިލާ އެބަ. އެ ބޮޑު ފާފައެއްގެ ގޮތުގައި އޮތީ ބަޔާން ކުރައްވާފަ. އެ ކުދިންގެ މުދާ ކައިލާގެން ނުވާނެ. ޔަތީމުންގެ މުދާ ކެއުމަކީ އެއީ ބޮޑުވެގެންވާ ފާފައެއް، ހަލާކުކުރަނިވި ހަތް ފާފައިގެ ތެރެއިން ހިމެނޭ ފާފައެއް އެއީ. ދެން އަނެއް ފާފައިގެ ގޮތުގަ، ހަވަނަ ފާފައިގެ ގޮތުގަ ބަޔާން ކުރައްވަނީ، والتولي يوم الزحف، ހަނގުރާމައިގެ މައިދާނުގަ، ހަނގުރާމައިގެ މައިދާނަށް ނިކުތުމަށްފަހުގަ، ޖިހާދުގެ މައިދާނަށް ނިކުތުމަށްފަހުގަ، އެ ޖިހާދުގެ މައިދާނުން މޫނު އަނބުރާ ފިލުން. އެއީ ބޮޑުވެގެންވާ ފާފައެއް އެއީ. ޖިހާދުގެ މައިދާނަށް ނިކުމެފަ، ދެން އެތަނުން މޫނު އަނބުރާ ފިލާގެން ނުވާނެ، ހަމަލާތައް އަންނަ ވަގުތު. އެހެންވެގެން އެ އީމާންތެރިކަން ވަރުގަދަ ކޮށްފަ ނޫނިއްޔަކާ ޖިހާދަށް ނިކުމެގެން ނުވާނެ. ވަރުގަދަ އީމާންކަމެއްގަ ހުރެގެން ޖިހާދަށް ނިކުންނަން ޖެހޭ. އެއީ ސަބަބަކީ ހަމަލާތައް އަންނަ ވަގުތުގަ ގިނަ ފަހަރަށް ހަމަ މޫނު އަނބުރާ ފިލޭ ގޮތް މިވަނީ. އެ ބޮޑު ހަލާކުކުރަނިވި ހަތް ފާފައިގެ ތެރެއިން ވަނީ އެ ހިސާބު. ހަތްވަނަ ފާފައިގެ ގޮތުގަ ބަޔާން ކުރައްވަނީ، وقذف المحصنات المؤمنات الغافلات، މުއުމިނު ޢިއްފަތްތެރި އަންހެނުން އެކަނބަލުން ނުވެސް ދެނެ ތިއްބަ އެކަނބަލުންގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުން. މުއުމިނު ޢިއްފަތްތެރި އަންހެނުން އެކަނބަލުން ނުވެސް ދެނެ ތިއްބަ، ޣާފިލުވެ ތިއްބަ، އެކަނބަލުންނަކަށް ނުވެސް އެނގޭ، ނުވެސް އެނގި ތިއްބަ އެކަނބަލުންގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު މި އެޅުވީ. އެއީ ބޮޑުވެގެންވާ ފާފައެއް، ހަލާކުކުރަނިވި ހަތް ފާފައިގެ ތެރެއިން ހިމެނޭ ފާފައެއް. ކީއްވެގެންތޯ މި ޙަދީޘްގަ އަންހެނުން އޭނި ޚާއްޞަ ކުރެވިފަ؟ ސަބަބަކީ އަންހެނުންގެ ބޮލުގަ އެ ތުހުމަތު އެޅުނީމާ އެކަނބަލުންނަށް ލިބޭ ގެއްލުން ބޮޑު ފިރިހެނުންނަށްވުރެ. ފިރިހެނުންގެ ބޮލުގަ ވެސް އެ ޒިނޭގެ ތުހުމަތު އަޅުވައިފި ކަމުގަ ވާނަމަ، އެ ކަން ސާބިތު ނުކުރެވިއްޖެ ހަމަ ޤަޒްފުގެ ޙައްދު ޖެހޭނެ އެ ތުހުމަތު އެޅުވި މީހާގެ ބޮލު ގައިގަ. އެކަމަކު ޙަދީޘްގައި އޭނި ފާފައިގެ ގޮތުން މާ ބޮޑު ޢިއްފަތްތެރި އަންހެނެއްގެ ބޮލުގައި އެ ތުހުމަތު އެޅުން. އެއީ އަންހެނުންގެ ބޮލުގައި އެ ތުހުމަތު އެޅުވިއްޖެ ކަމުގަ ވާނަމަ ބައެއް މުޖުތަމަޢުތަކުގަ އެފަދަ އަންހެނުން އެއްކޮށް ބޭކާރުވެ، އެކަނބަލުންގެ މުޅި ޙަޔާތް ބަރުބާދުވެގެން އެބަދޭ. އެކަނބަލުންނަށް ދެން ދިރިއުޅުމެއްވެސް ނުކެރޭ، ކާވެންޏެއް ނުކުރެވޭ، އެކަނބަލުންގެ ބޮލުގައި އެޅުނު ތުހުމަތުގެ ސަބަބުން. އެހެންކަމުން އެ އަންހެނުން ޙަދީޘްގަ ޚާއްޞަވެފައި އޭނި. އެމަ މި ހަތް ފާފަ އެކަލޭގެފާނު އޭނި ބަޔާން ކުރައްވާފަ. މި ހަތް ފާފަޔަކީ މީ ފާފަތަކުގެ ތެރެއިން އަރާއިން ހަތް ފާފަ. މި ފާފަތައް ކުރާ މީހާ އެ ވަދެގަންނަނީ ހަލާކެއްގެ ތެރެއަށް، ބޮޑުވެގެންވާ ހަލާކެއްގެ ތެރެއަށް. އެހެންކަމުން ހަލާކު ކުރަނިވި ހަތް ފާފައިގެ ގޮތުގަ މި ހަތް ފާފަ އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ. މި ހަތް ފާފައިގެ ތެރެއިން ވެސް އެންމެ ފުރަތަމަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފައި ވަނީ ﷲ އަށް ޝަރީކު ކުރުން. މަ ޝިރުކަކީ ނުރައްކާތެރި ފާފައެއްކަން އަހަރެމެންނަށް އެބަ އެނގޭ މި ޙަދީޘްތަކުން. ހަމަ އެފަދައިން ޝިރުކުގެ ފާފަޔަކީ އެއީ، އެ ފާފައިގެ މަތީ ހުއްޓަ، ތައުބާ ނުވެ ހުއްޓަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ނުފުއްސަވާނެ ފާފައެއް. ބޮޑު ފާފަޔަކަށް އަރާގަނެވުނީ މީހަކަށް، މުއުމިނަކަށް، އޭނާ އެ ފާފައިން ތައުބާ ނުވެ ހުއްޓަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ އެވަނީ ﷲ ގެ މަޝީއަތުގެ ދަށުގަ ޤިޔާމަތްދުވަހުގަ. އޭގެ މާނަޔަކީ، ޤިޔާމަތްދުވަހުގަވެސް ﷲ އިރާދަ ކުރައްވައިފިއްޔާ، އެ ބޮޑު ފާފަވެސް އޭނާ ފުއްސަވައި ދެއްވުން އެކަށީގެންވޭ. ނުވަތަ އެ ފާފަޔާ އެއްވަރަށް ﷲ އޭނާއަށް ނަރަކައިގެ ޢަޒާބު ދެއްވައިފަ ދެން ނަރަކައިން އޭނާ ނެރުއްވަވާ، ނަރަކަޔަކު ދެމިއެއް ނޯންނާނެ އޭނާ. އެއީ ބޮޑު ފާފައިގެ އަހުލުވެރިންގެ ޙުކުމަކީ. ބޮޑު ފާފަ ކުރާ މީހުންގެ، އެ މީހުން އެ ފާފަތަކުގެ މަތީގަ ތައުބާ ނުވެ ތިއްބަ މަރުވީމާ، އެ މީހުންގެ ޙުކުމަކީ އެއީ، ޤިޔާމަތް ދުވަހުގަ އެ މީހުން ﷲ ގެ މަޝީއަތުގެ ދަށުގަ ވުން، ﷲ އިރާދަ ކުރައްވައިފި ކަމުގަ ވާނަމަ، އެ ދުވަހުގަވެސް ފުއްސަވައި ދެއްވާނެ އިރާދަ ކުރެއްވި އަޅަކަށް. ނޫންނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިގެ އެބައިމީހުންނަށް އެ ފާފައާ އެއްވަރަށް، އެ މިންވަރަށް ޢަޒާބު ދެއްވައިފަ ނަރަކައިން ނެރުއްވާ ސުވަރުގެ ވައްދަވާނެ. އެއީ ބޮޑު ފާފައިގެ އަހުލުވެރިންގެ ޙުކުމް. އެކަމަކު ޝިރުކަކީ އެއީ ޤިޔާމަތްދުވަހުގަވެސް ފުއްސެވުމެއް ނެތް. ޤިޔާމަތްދުވަހަކު ފުއްސެވުމެއް ނެތް. އެ ޝިރުކުގެ ޢަމަލުގެ މަތީގަ ހުއްޓަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ޝިރުކުގެ ޢަމަލުގެ މަތީގަ ހުއްޓަ އޭނާ ތައުބާ ނުވެ ހުއްޓަ އޭނާގެ މަރު އައިސްފި ކަމުގަ ވާނަމަ، އެ ހިސާބުން އޭނާ ހަލާކުގެ ތެރެއަށް އެ ދިޔައީ ވާސިލުވެގެން ދުވަހަކުވެސް އޭނާއަކަށް ނަރަކަޔަކުން ނުނިކުމެވޭނެ. ދުވަހަކުވެސް ސުވަރުގެއަކަށް އޭނާއަކަށް ނުވަދެވޭނެ. ޤިޔާމަތްދުވަހުގަ ނުފުއްސަވާ ފާފައެއް އެއީ ﷲ. އެ ޤިޔާމަތްދުވަހުގަވެސް ﷲ އިރާދަ ކުރައްވާ އަޅުންނަށް ޤިޔާމަތްދުވަހުގެ މަޙްޝަރުގެ މައިދާނުގަވެސް ފުއްސަވައި ދެއްވާ. އެކަމަކު ޝިރުކުގެ ފާފައެއް ފުއްސަވައެއް ނުދެއްވަވާނެ. އެ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء ومن يشرك بالله فقد افترى إثما عظيما. ﷲ ވަޙީ ކުރައްވަނީ، ﷲ އަށް ޝަރީކުކޮށްފި މީހާ ދަންނާށޭ، އެ ޝިރުކުގެ ފާފަ ﷲ ފުއްސަވައެއް ނުދެއްވަވާނެ. إن الله لا يغفر أن يشرك به، ﷲ އަށް ޝަރީކު ކުރެވޭ ފާފައެއް ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވައެއް ނުދެއްވަވައޭ. ويغفر ما دون ذلك لمن يشاء، އެނޫން ފާފަތައް އެކަލާނގެ އިރާދަ ކުރެއްވި މީހަކަށް އެކަލާނގެ ފުއްސަވައި ދެއްވަތޭ. ومن يشرك بالله، އަދި ﷲ އަށް ޝަރީކުކޮށްފި މީހާ ދަންނާށޭ، فقد افترى إثما عظيما، އޭނާ ބޮޑުވެގެންވާ ފާފަޔަކަށް އަރައިގެންފިކަން ކަށަވަރޭ. ބޮޑުވެގެންވާ ފާފަޔަކަށް އަރައިގެންފިކަން ކަށަވަރޭ. އެމަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެކަލާނގެ ބަޔާންކޮށްދެއްވަނީ، ގިޔާމަތް ދުވަހުގަ އެކަލާނގެ ފުއްސަވައެއް ނުދެއްވާނެ ޝިރުކުގެ ފާފައެއް. ޝިރުކުގެ ފާފައެއް ފުއްސަވައެއް ނުދެއްވަވާނެ. ﷲ އާ ބައްދަލުކޮށްފިއްޔަކާ ޤިޔާމަތް ދުވަހުގެ ޝިރުކުގެ ޢަމަލުގެ މަތީގަ ހުރެ. އެހެންވެގެން ޤުދުސީ ޙަދީޘެއްގަ ވެސް ﷲ ވަނީ ބަޔާންކޮށްދެއްވާފަ، يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާއޭ. ﷲ ވަޙީ ކުރައްވަނީ ޤުދުސީ ޙަދީޘެއްގަ، يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާއޭ، إنك لو أتيتني بقراب الأرض من الخطايا ثم لقيتني لا تشرك بي شيئا لأتيتك بها مغفرة. އޭ އާދަމްގެ ދަރިޔާއޭ، ބިން ފުރާ ފާފަ ހިފައިގެން، ތިމަން ﷲ އަށް ޝަރީކު ނުކުރާ ޙާލުގަ، ތިބާ ޤިޔާމަތް ދުވަހުގަ ތިމަން ﷲ އާ ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، އެ ބިންގަނޑު ފުރާ ފާފަ ފުއްސެވުން ތިބާއަށް ތިމަން ﷲ ދެއްވާހުށީ. ބިންގަނޑު ފުރާ ފާފަ ފުއްސެވުން ދެއްވާހުށީ. ތަނގަ ޝަރުޠު އެ ކުރައްވަނީ ޝިރުކު ނުކުރާ ޙާލުގަ. ބިންގަނޑު ފުރާ ފާފަ ހިފައިގެން އަޔަސް ޤިޔާމަތް ދުވަހުގަ، އޭ އާދަމުގެ ދަރިޔާއޭ، ބިންގަނޑު ފުރެންދެން ބިންގަނޑު ފުރާ ތިބާ ފާފަ ހިފައިގެން، ތިމަން ﷲ އަށް ޝަރީކު ނުކުރާ ޙާލުގަ ޤިޔާމަތް ދުވަހުގަ އަޔަސް ތިމަން ﷲ އާ ބައްދަލުކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އެ ބިންގަނޑު ފުރާ ތިބާއަށް ތިމަން ﷲ ފާފަ ފުއްސެވުން ދެއްވާހުށީ. އެމަ ޝިރުކުގެ ފާފައެއް ނުފުއްސަވައި ދެއްވަވާނެ. ޝިރުކުގެ ފާފައެއް ފުއްސަވައެއް ނުދެއްވަވާނެ. އެމަ ނުރައްކާތެރި ފާފައެއް އެއީ، އެ ޝިރުކުގެ ޢަމަލުން އަޅުގަނޑުމެން ޖެހޭނެ ޝިރުކުގެ ޢަމަލެއް ކުރެވިފަ އޮވެއްޖެ އަވަހަށް ތައުބާވާން މަރުވުމުގެ ކުރިން. މަރުވާނީ މާދަން ނޫން ކަމެއް ނޭނގެ. ފަސްކޮށްގެން ނުވާނެ. އަވަހަށް ވީހާ އަވަހަކަށް ތައުބާވާން. ޝިރުކުގެ ޢަމަލެއް ކުރެވިފަ އޮވެއްޖިއްޔާ އެ ޢަމަލުން އަވަހަށް ތައުބާވާންވީ މަރުވުމުގެ ކުރިން. އެ ޙާލަތުގަ ހުއްޓަ ތައުބާ ނުވެ ހުއްޓަ މަރު އައިސްފިއްޔާ އެ ދިޔައީ ހަލާކުގެ ތެރެއަށް ވާޞިލުވެގެން. ދުވަހަކުވެސް ދެން ނަރަކަޔަކުން ނުނިކުމެވޭނެ. ދުވަހަކުވެސް ނުނިކުމެވޭނެ ނަރަކަޔަކުން. ޝިރުކަކީ އެއީ އެންމެ ބޮޑު އަނިޔާއެއް. އެންމެ ބޮޑު އަނިޔާ. ކީއްވެގެން އެންމެ ބޮޑު އަނިޔާއެއް އެވީ؟ ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ހައްދަވާ ރިޒުޤު ދެއްވާ ހުރިހާ ކަމެއް ދުނިޔޭގަ ﷲ އެ ކޮށްދެއްވަނީ. އޭނަ ދިރުން ދެއްވީ ﷲ. ހުރިހާ ކަމެއް ދުނިޔޭގަ އޭނަ ނޭވާ މިދަނީ ﷲ ގެ ތައުފީޤާއެކުގަ. ހުރިހާ ނިޢުމަތްތަކެއް މިހިރީ ﷲ އޭނާ ދެއްވާފަ. ދުނިޔޭގަ އުޅެވޭނެ ހުރިހާ ގޮތެއް ﷲ މިވަނީ އޭނާޔަށް ތަނަވަސްކޮށްދެއްވާ، ފަހިކޮށްދެއްވަވާފަ. އެ ޙާލުގަވެސް އޭނާ ﷲ އަށް ޝަރީކުކޮށްފިއްޔާ ދެން އެއަށްވުރެ ބޮޑު އަނިޔާއެއް އޮންނާނެތަ؟ އެއަށްވުރެ ބޮޑު އަނިޔާއެއް އޮންނާނެތަ؟ އެކަލާނގެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ކޮށްދެއްވީމާ، އެކަމުގެ ޝުކުރެއް ނޫން އެކަލާނގެ އަދާކުރަން ޖެހޭނެ އަޅުގަނޑުމެން. ޝުކުރު އަދާކުރުމުގެ ބަދަލުގަ އެކަލާނގެއާ ޝަރީކު ކުރުން އެއީ ކިހާ ބޮޑު އަނިޔާއެއް އެއީ. ކިހާ ބޮޑު އަނިޔާއަކަށް ވާނެ. ﷲ ކީރިތި ޤުރުއާނުގަ ލުޤުމާނުގެފާނުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، وإذ قال لقمان لابنه، ލުޤުމާނުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ނަޞޭޙަތް ދެއްވަމުން މި ވިދާޅުވަނީ. وإذ قال لقمان لابنه وهو يعظه، ލުޤުމާނުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ނަޞޭޙަތް ދެއްވަމުން މި ވިދާޅުވަނީ، يا بني، އޭ ލޯބިވާ ދަރިފުޅާއޭ، لا تشرك بالله، لا تشرك بالله، އޭ ދަރިފުޅާއޭ، ނަމަނަމަ ﷲ އަށް ޝަރީކު ނުކުރާށޭ. ﷲ އަށް ޝަރީކު ނުކުރާށޭ ނަމަނަމަ. إن الشرك لظلم عظيم، ހަމަކަށަވަރުން ޝިރުކަކީ އެއީ ބޮޑުވެގެންވާ އަނިޔާއެކޭ. ބޮޑުވެގެންވާ އަނިޔާއެކޭ. އެންމެ ބޮޑު އަނިޔާއެއް ޝިރުކަކީ. އެހެންމަ އެ ޝިރުކުން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެ. ޝިރުކު އެންމެ ބޮޑު އަނިޔާއަކަށްވީ ސަބަބު ދެންމެ ބަޔާންވެގެން އެދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް ދިރުން ދެއްވީ، އިންސާނާއަށް މި ގުނަވަންތައް ހަރަކާތް ކުރުމުގެ ތައުފީޤު އެ ދެއްވަނީ. މިއިން އެންމެ ގުނަވަނެއް ގެ ހަރަކާތް ކެނޑުނަސް، އަޅުގަނޑުމެންނަށް އަޅާ ވޭނާ ތަކުލީފު އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ. އަޅުގަނޑުމެން ހަށިގަނޑުގެ ތެރޭގަވާ އެންމެ ގުނަވަނެއް ފޭލިވިޔަސް، އެންމެ ގުނަވަނެއް ފޭލިވިޔަސް، ސިކުނޑީގެ ނާރެއްގަ ލޭކޮޅެއް ތާށިވެއްޖިއްޔާ، އޭނާ ސްޓްރޯކެއް އައިސްގެން އޭނާ އެދަނީ މަރުވެގެން. އެހެން ނޫނީ އޭނާ ކުޑަކުއްޖެއްގެ ހާލަތަށް ވެއްޓިގެން އެދަނީ. ކުޑަކުޑަ ކަމެއްގެ ސަބަބުން. އެ ހުރިހާ ކަމެއް، އެ ހުރިހާ ނާރުތަކުން ލޭ ދައުރު ކުރާ ގޮތަށް މި ހުރިހާ ކަމެއް ﷲ ބަރާބަރަށް ލައްވަވާ، އެކަންތައްތައް އެބަ ބަލަހައްޓަވާ، އެކަލާނގެ އިންސާނާގެ ހަށިގަނޑުގެ ތެރޭގަ މި ހިނގާ ހުރިހާ ކަމެއް އެބަ ބަލަހައްޓަވާ ބަރާބަރަށް. އެހެންވެގެންތާ މި ބަރާބަރަށް އެ ކަންތައްތައް ހިނގަމުން އެ ދަނީ. އިންސާނާގެ ހިތުގެ ހުރިހާ ކަންތައްތަކެއް އެބަ ބަލަހައްޓަވާ ބަރާބަރަށް އެކަލާނގެ. އެހެންވެ އެ ހުރިހާ ކަމެއް ހިނގަމުން ބަރާބަރަށް އެދަނީ. އެއީ އެއިން އެންމެ ކަމެއް ހުއްޓުނަސް އަޅުގަނޑުމެންނަށް އަޅާ ވޭނާ ކެކުޅުން އެނގެންދާނެ. ގިނަ މީހުން ގިނަ ފަހަރަށް މަރުވެގެން އެދަނީ އެއިން އެންމެ ކަމެއް ފޭލިވިޔަސް. އަޅުގަނޑުމެން މި މުޅި އުމުރު ދިރިއުޅެމުން މިދަނީ އެ ކަންތައްތައް ހަށިގަނޑުގެ ތެރޭގަ ހިނގަމުންދާ ކަންތައް އަޅުގަނޑުމެން އިހްސާސް ވެސް ނުވޭ. މި ކަންތައްތަކެއް އެބަ ހިނގާ ހަށިގަނޑުގެ ތެރޭގަ އެ ކަންތައްތައް ބަލަހައްޓަވާ ފަރާތެއް އެބަ ވޭ. އެ ކަންތައްތައް އަޅުގަނޑު ޝުކުރެއް ނުއަދާ ކުރަން ޖެހޭ. އެކަމުގެ ބަދަލުގަ ﷲ ޝަރީކުކޮށްފި ކަމުގަ ވާ ނަމަ، ދެން އެ ވާނީ ކިހާ ބޮޑު އަނިޔާއަކަށް. ކިހާ ބޮޑު އަނިޔާއަކަށް ވެގެންދާނެ. އެހެންވީމާ ޝިރުކަކީ އެއީ ބޮޑުވެގެންވާ އަނިޔާއެއް އެއީ. ލުޤުމާނުގެފާނު ދަރިކަލުންނަށް އެ ވިދާޅުވި، "إن الشرك لظلم عظيم." ހަމަކަށަވަރުން ޝިރުކަކީ އެއީ ބޮޑުވެގެންވާ އަނިޔާއެކޭ ދަރިފުޅާ. ނަމަ ނަމަ ޝިރުކު ނުކުރާށޭ ﷲ. ޝިރުކު ނުކުރާށޭ ނަމަ ނަމަ. ޝިރުކުގެ މި ފާފަޔަކީ މީގެ ސަބަބުން އިންސާނާޔަށް ސުވަރުގެ ޙަރާމްވެގެންދާ ފާފައެއް. އޭގެ ސަބަބުން ސުވަރުގެ އޭނާއަށް ޙަރާމްވެގެން އެދަނީ. ޙަރާމް ސުވަރުގެ. ދެން ވިސްނަވާ އަޅުގަނޑުމެން ކިތަންމެ ހެޔޮ ޢަމަލެއް ކުރިޔަކަށް ޝިރުކުގެ ޢަމަލުތައް އަޅުގަނޑުމެން ކިބާގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، ސުވަރުގެ އޮތީ ޙަރާމް ކުރައްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކިހިނެއް ސުވަރުގެ ވަންނާނީ ދެން؟ އަޅުގަނޑުމެން ކިތަންމެ ފޮނި އުއްމީދެއް އަދި ކޮށްގެން ތިބިޔަސް، ތިމަންނަ ހަމަ ޤިޔާމަތްދުވަހު ސުވަރުގެ ވަންނާނީ. އެއީ މުސްލިމެއް ނޫންހޭ ތިމަންނައަކީ. އެގޮތަށް ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ފޮނި އުއްމީދު ކޮށްގެން ތިއްބަކަސް ޝިރުކުގެ ޢަމަލުތަކުގެ ތެރޭގަ ހުރިހާ ހިނދަކު އޭނާއަކަށް ސުވަރުގެ ނެތް ވަދެވޭކަން އޮތީ ޤުރުއާނުގަ ﷲ ބަޔާންކޮށްދެއްވާފަ، ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ، "إنه من يشرك بالله فقد حرم الله عليه الجنة ومأواه النار وما للظالمين من أنصار." ﷲ ވަޙީކުރަނީ ހަމަކަށަވަރުން ﷲ އަށް ޝަރީކުކޮށްފި މީހާ ދަންނާށޭ، ﷲ އޭނާގެ މައްޗަށް ސުވަރުގެ ޙަރާމް ކުރައްވާފި. ﷲ އޭނާގެ މައްޗަށް ސުވަރުގެ ޙަރާމް ކުރައްވާފިޔޭ، ومأواه النار، އަދި އޭނާގެ ތަންމައްޗަކީ އެއީ ނަރަކައޭ، އޭނާ ދާން އޮތް ތަނަކީ، އޭނާ ހިޔާވަހިކަން ލިބިގަންނަން އޮތް ތަނަކީ ނަރަކައޭ، وما للظالمين من أنصار، އަދި ޝިރުކު ކުރާ މީހުންނަށް އެމީހުންނަށް މަދަދު ކުރާނެ ފަރާތެއް ނާންނާނެ ޤިޔާމަތްދުވަހު. އެމީހުންނަށް މަދަދެއް ދޭނެ، އެހީތެރިކަމެއް ދޭނެ ފަރާތެއް ނާންނާނެ ޤިޔާމަތްދުވަހު. ކާކު އަންނާނެ؟ އެމީހުން އެ ނަރަކައިން ސަލާމަތްކޮށްދޭން ކާކު އަންނާނެ؟ ﷲ ސުވަރުގެ ޙަރާމް ކުރެއްވި އޭނާ. ދެން ސުވަރުގެ ވައްދާދޭނެ ކާކު؟ ކާކު އަންނާނެ އޭނަ ސުވަރުގެ ވައްދާދޭން؟ އެމަ ޝިރުކުގެ ޢަމަލުގެ ތެރެއަށް ވަދެއްޖެ މީހާ، ޝިރުކު ކޮށްފި މީހާ، އޭނަ ސުވަރުގެ ޙަރާމް ކުރެއްވި ވާހަކަ ﷲ ބަޔާން ކުރައްވަނީ ކީރިތި ޤުރުއާނުގަ. އެމަ ވިސްނާލަން ޖެހޭ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް. އެމަ ޝިރުކުގެ ޢަމަލުތައް އަޅުގަނޑުމެން ހޯދާ ބަލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ކުރާ ޢަމަލުތައް މި އަނެއްކާ މީ ޝިރުކުގެ ޢަމަލެއްތޯ، މީގެ ޝިރުކުގެ ކަމެއް އެބަ ހިމެނޭތޯ ބަލަން ޖެހޭ އެބަ. ބަހެއް ބުނާއިރުގަ މި ބަހުގަ ޝިރުކުގެ އަސަރެއް އެބަ ހުރިތޯ ބަލަން ޖެހޭ އެބަ. އެމަ އެ ހުރިހާ ކަމެއް އަދި އިޢުތިޤާދެއް ހިތަށް، އިޢުތިޤާދު މިކަނީ ހިތަށް އަރުވާ ކަންތައްތައް، ހިތުގަ ކަށަވަރު ކުރާ ކަންތައްތައް، އަޅުގަނޑުމެން ހިތުގަ މި ކަށަވަރު ކުރާ ކަންތައްތައް، ދީނީ ގޮތުން ކަށަވަރު ކުރާ މި ކަންތައްތައް، މި ކަންތައްތަކުގެ ތެރޭގަ ޝިރުކުގެ އެއްވެސް އަސަރެއް ހުރިތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. ޝިރުކު ކުރަން ޖެހޭނެ އަޅުގަނޑުމެން. އެހެން ނޫނިއްޔާ ހަމަ އޭނާ އެ ގޮތަށް ހުއްޓަ އޭނާ މަރު ކުރިމަތިލާފާނެ. އެ ޙާލަތުގަ އޭނާ ސުވަރުގެ ޙަރާމް ވެގެން ދިޔައީ އޭނާއަށް. ނަރަކަ ވާޖިބުވީ އެ ހިސާބުން އޭނާއަށް. ނަރަކަ ވާޖިބުވީ އެ ނަރަކާގެ އަލިފާނުގެ ތެރެއަށް އޭނާ ވަދެގެން ދާނެ އަބަދުގެ އަބަދަށް. އެ ނަރަކާގެ އަލިފާން ދުނިޔޭގެ އަލިފާނަށްވުރެ 69 ގުނަ ހޫނޭ. ދުނިޔޭގެ އަލިފާނަށްވުރެ 69 ގުނަ ހޫނު. އޭގެ ތެރޭގަ އަބަދުގެ އަބަދަށް ދެން ނިމުމެއް ނެތް. ދުވަހަކުވެސް ނިމުމެއް ނެތް. ދެން އޭގެ ތެރޭގަ އޮންނަން ޖެހޭނެ. އެ އަލިފާނުގެ ތެރޭގަ އަބަދުގެ އަބަދަށް ދެން ނިމުމެއް ނެތް، މަރުވުމެއް ނެތް. އެތާނގަ ހަމަ އެ ވޭނުގަ ކެކުޅުމުގަ އޭނާ އޮންނަން ޖެހޭނެ. އެމަ ކިހާ ބޮޑު ހިތާމައެއް. ކިހާ ބޮޑު ހިތާމައެއް ސުވަރުގެ މީހަކަށް ޙަރާމް ވެގެން އެ ދަނީ، ޝިރުކުގެ ޢަމަލުގެ ތެރެއަށް ވަދެއްޖެ ކަމުގަ ވާނަމަ. ހަމަ އެފަދައިން ޝިރުކުގެ ޢަމަލުގެ ތެރެއަށް ވަދެއްޖެ ނަމަ، މީހާ ކުރިން ކޮށްފަ ހުރި ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ބާޠިލުވެގެން އެ ދިޔައީ. ކިހާ ނުރައްކާތެރި ޢަމަލެއް. ޝިރުކުގެ ޢަމަލެއް ހަމަ ކުރެވުމާ އެކުގަ އޭނާ ކުރިން ކޮށްފަ ހުރި ހެޔޮ ޢަމަލުތަކެއް ބާޠިލުވެގެން އެ ދަނީ. ފެން އެ އަޅާލީ އޭގެ މައްޗަށް. ކުރިން އެ ކުރި ހެޔޮ ޢަމަލުތަކުގެ މައްޗަށް ފެން އަޅާލީ އޭނާ. ބޭކާރުވެގެން ދިޔަ، ބާޠިލުވެގެން އެ ދިޔައީ. އެމަ މީ އަދި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. ނުލާހިކު ގިނަ ހެޔޮ ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ހެޔޮ ކަންތައް ގޮތުގަ ހަމަ ވިސްނާގެން އެބަ ކުރަމު. ނަމާދުތައް ފަރުޟު ފަސް ނަމާދު އެބަ ކުރަމު، ޒަކާތް ދެމު އެބަ، ރޯދަ ހިފަމު އެބަ، ޞަދަޤާތް ކުރަމު އެބަ. މި ހެޔޮ ޢަމަލުތައް ކޮށްކޮށް ތިބެފަ ޝިރުކުގެ އެންމެ ޢަމަލަކުން އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ބާޠިލުވެގެން ދިޔުން އެއީ ކިހާ ބޮޑު ހިތާމަޔަކަށް ވެގެންދާނެ. އެމަ ވިސްނަން ޖެހޭނެތާ އަޅުގަނޑުމެން. ޢަމަލުތަކަށް ވިސްނަން ޖެހޭނެ ވަރަށް ބޮޑަށް. އެހެންވެ އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންތަކެއް މީ. މީ އާދައިގެ ގޮތަކަށް މިހެން ހަމަ އަޅުގަނޑުމެން ވިސްނާނުލާ އުޅެން ދޫކޮށްލާފަ އޮތް ތަނެއް ނޫން މީ. އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. ހަމަ ނޭނގި ހުއްޓަ އޭގެ ތެރެއަށް ވަދެވިއްޖިއްޔާ އަޅުގަނޑުމެންގެ ކަންތައް ކޮޅަށް ހިނގާދާނެ. ހުރިހާ ކަމެއް ކޮޅަށް ހިނގާދާނެ. އެމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް މީ. އެމަ މި ޢަމަލުތައް ބާޠިލުވެގެން މިދަނީ ޝިރުކުގެ ޢަމަލުގެ ތެރެއަށް ވަދެވިއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، "ولقد أوحي إليك وإلى الذين من قبلك." ހަމަކަށަވަރުން ކަލޭގެފާނަށްވެސް ވަނީ މިފަދައިން ވަޙީ ބާވާލެވިފައި، އަދި ކަލޭގެފާނުގެ ކުރީގެ ރަސޫލު ބޭކަލުންނަށް ވެސް ވަނީ މިފަދައިން ވަޙީ ބާވާލެވިފައި. ކިހިނެއް؟ ކޮން ވަޙީއެއް ބާވާލެވިފަ އޮތީ؟ "لئن أشركت ليحبطن عملك ولتكونن من الخاسرين." ކަލޭގެފާނު ވިޔަސް، ރަސޫލު ބޭކަލުން، ކޮންމެ ރަސޫލު ބޭކަލަކަށް ﷲ މިފަދައިން ވަޙީ ކުރައްވާފަ ވަނީ، ކަލޭގެފާނެއް ކަމުގަ ވިޔަސް، ކަލޭގެފާނު ކަމުގަ ވިޔަސް، ﷲ އަށް ޝަރީކު ކޮށްފި ކަމުގަ ވާނަމަ، ކަލޭގެފާނުގެ އެންމެހާ ހެޔޮ ޢަމަލުތަކެއް ބާޠިލުވެގެން ދާ ހުއްޓޭ، ދެން ކަލޭގެފާނު ވެގެން ދާ ހުށީ ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިންނޭ. މީ އެންމެ ހެޔޮ ޢަމަލު ކުރައްވާ ފަރާތްތައް މީ، ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުން. އެންމެ ގިނަ ހެޔޮ ޢަމަލުތައް ކުރައްވާ ބޭކަލުން. އެ ބޭކަލުންނާ މުޚާޠަބު ކުރައްވާ ﷲ އޮތީ އަންގަވާފަ، ތިބޭކަލުން ކަމުގަ ވިޔަސް، ތިބޭކަލުންނަކީ ހެޔޮކަމުގެ އެންމެ ކުރީ ސަފުގަ ތިބި ބޭކަލުންނޭ، ތިއްބެވި ބޭކަލުންނޭ، ތިބޭކަލުން ކަމުގަ ވިޔަސް، ﷲ އަށް ޝަރީކު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، ތިބޭކަލުން ކޮށްފަވާ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ބާޠިލުވެގެން ހިސާބުގަ ދިޔައީ. ހަމަ އެފަދައިން ޝިރުކުގެ ޢަމަލު ކޮށްފި މީހާ އުޑުން ވެއްޓިއްޖެ މީހެއްފަދަ. އުޑުން ވެއްޓިއްޖެ. އުޑާ ބިމާ ދޭތެރޭގަ އެބަވޭ 500 އަހަރުގެ ދުރުމިން. ވިސްނާލައްވާ މި ރުކަކުން ވެއްޓޭ މީހާގެ ޙާލުވެސް. ފަރުބަދަޔަކުން ރުކަކުން ވެއްޓޭ މީހާގެ ޙާލުވެސް ވިސްނާލަ. އަދި އުޑުން ވެއްޓިއްޖެ މީހާގެ ޙާލަކީ ފަހެ ކޮބާ؟ ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "ومن يشرك بالله فكأنما خر من السماء فتخطفه الطير أو تهوي به الريح في مكان سحيق." ﷲ އަށް ޝަރީކު ކޮށްފި މީހާ ދަންނާށޭ، އޭނާ އުޑުން ވެއްޓިއްޖެ މީހެއްފަދައޭ. އޭނާ އުޑުން ވެއްޓިއްޖެ މީހެއްފަދައޭ. އަދި އެ ވަރަކުން ވީކީ ނޫނޭ. އުޑުން ވެއްޓެމުން ދިޔަ އިރުގަ ދޫނިތައް އައިސް އޭނާ ނޮޅާ ކެޔޭ، އަދި ވަރުގަދަ ވައެއް އައިސް އޭނާ ދުރު ތަނަކަށް ގެންގޮސް ނަގާ ޖެހިއޭ. ވެއްޓެމުން ދިޔައިރުގަ އަދި އިތުރު ތަކުލީފްތަކެއް މީ. ހުސްއެކަނި ވެއްޓުނީކީވެސް ނޫން. ވެއްޓެމުން ދިޔައިރު ދޫނިތައް ނޮޅާ ކަނީ މިހެރަ އޭނާ، އަދި ވަރުގަދަ ވައެއް އައިސް ގެންގޮސް އޭނާ ދުރު ތަނަކަށް ގެންގޮސް ޖެހިއޭ. އެފަދަ މީހެއްގެ ޙާލޭ ޝިރުކު ކުރާ މީހާގެ ޙާލަކީ. އެމަ ކިހާ ނުރައްކާތެރި ފާފައެއް މީ، ޝިރުކުގެ ފާފަ މީ. އެމަ މި ފާފަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެނެގަންނަން، މި ފާފައިން ރައްކާތެރިވުމަށްޓަކާ، ސަލާމަތްވުމަށްޓަކާ މަރުވުމުގެ ކުރިން. ދެން އެހެންމާ އަޅުގަނޑުމެން ދެން އަންނަ ރެއަކު އިންޝާﷲ ބަޔާން ކުރާނީ ޝިރުކަކީ ކޮބާތޯ. ޝިރުކުގެ ތަޢާރަފް ބަޔާން ކުރާނީ، އަދި ޝިރުކުގެ ބައިތައް ބަޔާން ކުރާނީ. ދެން އަދި އެއަށްފަހުގަ އަޅުގަނޑުމެން ޝިރުކުގެ ޢަމަލުތައް މުޖުތަމަޢު ތެރޭގަ މީސްތަކުންގެ ތެރެއިން ފާޅުވަމުންދާ ޝިރުކުގެ ޢަމަލުތަކާ ބެހޭގޮތުން އަދި ފަހުން ވާހަކަ ދެކެވިގެން ދާނެ. މިހާ ހިސާބުން މިރޭގެ ދަރުސް ނިންމާލާނީ. ދެން ސުވާލެއް އޮތް ބޭފުޅަކު ސުވާލު ކުރެއްވުން އެދެން. އާދެ.